పొలిమేర కాపలా నేను కాయడానికి, పుస్తకం నేను చేత పట్టితే, నా వెంటే నడిచి వచ్చిన మా ఊరి పోలేరమ్మా. పచ్చని చెట్టు నీడలో చదువుతూ కూని రాగాలు తీస్తూ నేను బయలుదేరితే, నా వెంటే నడిచి వచ్చి సమాధుల చెంతలో చేరి, నా తల్లి ఇక్కడ ఉందని తలచేలోపు నా గొంతుతో పాటను నేను పాడితే, కోయిల నా గొంతునందుకుంటూ కూస్తే, పైరుగాలి నన్ను చూసి ఊగుతుంటే, నేను నీ పాటతో నాట్యమాడానని లీల నాకు ఇస్తున్నావు తల్లి. వనవాసం నేను ఎన్ని రోజులెళ్ళినా నీ చెంతకు నేను చేరాను తల్లి. నా తండ్రి కార్యసిద్ధి చేసేంత వరకు కార్యసిద్ధి నేను అయ్యాను తల్లి. పుట్టింటికి ఆపదొచ్చి మీద పడితే, నేను వెళ్ళి కార్యసిద్ధి చేశానని నువ్వు నాకు లీల ఇస్తే గాని నాకు తెలియలేదు తల్లి. ఎన్ని రోజులు నువ్వు ఎక్కడికి వెళ్ళావు తల్లి? ఎన్ని లీలలు ఇప్పుడు నాతో చెప్పిస్తున్నావు తల్లి. ఎవరో నన్ను చూస్తున్నారని నేననుకున్నాను తల్లి. నువ్వే నాకు తోడై ఉన్నావని ఈ పొలిమేరలో సర్దిపోస్తే గాని తెలియలేదు తల్లి. నేను నీకు ఏమి ప్రసాదం పెట్టాను తల్లి? నేను కొరికి కొరికి ఈత పళ్ళు ప్రసాదంగా పెట్టాను తల్లి. మా ఊరిలో నేను ఉన్నప్పుడు పొలిమేర అసలు ఉంటేనే కదా నేను పూజలు చేయడానికి. వనవాసం నేను బయలుదేరితే, ప్రతి పూజారికి నన్ను దగ్గర చేసి వారి నోములలో ఆ ఊరి ఆడపడుచుల ప్రసాదాలు స్వీకరించాను. అవి నువ్వే ఇచ్చావని రామసీతలను నా తల్లిదండ్రులుగా చేసి కళ్యాణం జరిపించి, ధ్వజస్తంభ పూజలు నాతో చేయించి, పసుపు కుంకుమలు ఇచ్చావని, ఎవరో పెళ్లి చీర పచ్చ చీర పంపించారని నేను అనుకున్నాను తల్లి. పుట్టింటికి నన్ను చేర్చి గ్రాము కన్నా తక్కువ బంగారం నాకిచ్చి, మేనత్త చెంతకు చేర్చి వారి ప్రేమ ఆప్యాయతను నేను పొంది, పచ్చని చెట్టు నీడలో నీకు పూజ చేసి, తిరుమల కొండ మెట్లు నేను ఎక్కేలా చేశావు తల్లి. నా ఒడిని పచ్చని కూరలతో నింపి, ఆంజనేయుని నా వెంట పంపించావని లీల నాకు వస్తుంది తల్లి. పుట్టింటి వారు లేరు, అత్తింటి వారు లేరు, ఈ తల్లి కొండ మెట్లు ఎక్కాలని అనుకుంటుందని, రామసీతలను నీ తల్లిదండ్రులుగా చేశానని తిరుమల కొండ మెట్లు మీద
నీకు నీ కళ్యాణం లోక కళ్యాణం, నా కళ్యాణం ఏంటని నేను తలస్తే, తిరుమల కొండ మెట్లు నేను దిగితే, నా వడిని పచ్చని కూరలతో నింపావని, లీలగా నాకు వరాలు ఇస్తున్నావు తల్లి. నా శక్తి మేరకు నీ విగ్రహ ప్రతిష్టలో నేను పాలు పంచుకుంటాను తల్లి.